ออกพรรษา ถวายผ้ากฐินทาน สืบสานพุทธประเพณี ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ต้นโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกทุกท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์ ญาติโยมทั้งหลาย มานั่งจัดรายการอยู่ที่วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดห้วยหิน ซึ่งทางวัดห้วยหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานีและเจ้าอธิการ สถานีวิทยุ FM 104.5 ของวัดห้วยหินนั้น เกิดขึ้นได้โดยมีท่านพระครูปริยัติยานุศาสตร์ เป็นผู้เมตตาก่อตั้งขึ้นมา ก็หลายปี๋ดีดัก เป็นเวลานี่ 34 ปี๋ อาตมาได้ฮับความเมตตาจากครูบาอาจารย์ โดยเฉพาะจากท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 แล้วมีท่านพระครูสมุห์วิศวัตร วรกิจโจ ในสถานี ได้เผื่อแผ่หื้ออาตมาภาพได้มีโอกาสฝึกโอกาสหัด เหนือจากนั้นญาติโยมทั้งหลาย ก็มีศรัทธาญาติโยมทั้งหลาย ผู้ซึ่งส่งข้าวป๋าอาหาร บาอาจารย์เปิ้นเกยสอนอาตมาภาพตั้งแต่วันแรกตี้มาบวช 37 ปี๋ บาอาจารย์เปิ้นบอกอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดฮิโอโกฮ้อง แล้วก็นำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าญาติโยมฟังพ่อง อาตมาได้ทำต๋ามตี้ครูบาอาจารย์เปิ้นได้สอนมาโดยตลอด ครั้งแรกตี้ดำเนินรายการวิทยุนั้น ตางสถานีวิทยุ FM 92.25 ของนายแจ็คหายจ้อย ซึ่งเป็นผู้จุดประกายหื้อกับตั๋วอาตมาภาพ ได้มีโอกาสฝึก โดยตี้มีท่านพระครูโฆษิตปริยัติยาภรณ์ เป็นผู้ควบคุมและดูแล เป็นคนเปิดปฐมฤกษ์ของสถานีวิทยุ FM 92.25 ตั้งแต่วันนั้นมาจนถึงวันนี้ ก็นับได้ว่า 20 กว่าปี๋แล้ว เพราะฉะนั้นญาติโยมตังหลาย พระสงฆ์องค์เณรบ่มีหยังจะตอบแตน นอกจากธรรมะ ก๋านไหว้พระสวดฮิโอโกฮ้อง แค่นั้นเอง เพราะฉะนั้น จ้วยกั๋นจรรโลง ญาติโยมตังหลายทุกๆ คน เข้ามา 4 โมงแลง จ๋นเถิง 2 ทุ่ม ก็ฟังได้ ตางเฟซบุ๊ก ตางเมสเซนเจอร์ ตางยูทูบ ตังหลาย โดยเฉพาะตางเฟซบุ๊ก หรือว่าตางยูทูบ พิมพ์เข้าไปว่าเณรน้อยสังเหลือก็ได้ปะกั๋นนะ เปิดได้ตลอดเวลา อย่างตี้บอก อาตมามีลูกศิษย์ลูกหา ลูกหลานต่างเต้า ทำงานอยู่ต่างประเทศ อาตมาก็ส่งไปหื้อเปิ้นฟัง เปิ้นก็ได้ฟังกั๋น ญี่ปุ่นพ่อง หยังพ่องต่างๆ เปิ้นฟังกั๋น ญาติโยมตังหลาย เปิ้นอยู่ของเปิ้นโดดเดี่ยว เปิ้นก็เหงา เปิ้นก็ต้องก๋านฟัง โดยเฉพาะทุกวัน ญาติโยมตังหลาย ถ้าหากว่ามันมีเหตุก๋ารณ์ขัดข้องเกิดขึ้นมา ก็เปิดส่งเปิ้นฟัง ทั้งฮับโทรศัพท์ตวย หยังตวยต่างๆ เพราะฉะนั้น จ้วยกั๋นจรรโลงพระพุทธศาสนา เหมือนกับอาตมาอู้เป๋นบทกลอนว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน คนเฮาในทุกเมื่อเจ้ามันขาดศีลขาดธรรมกั๋น อย่างเมื่อกี้วันตี้ผ่านมา ก่อนจะออกพรรษาบ่กี่วัน มีตำรวจนอกราชก๋าน ออกไล่เต๊อะ เอาปืนมายิง ละเอกละอ่อน ลูกหลานต้านเต้า ก่อนอื่นต้องขอความแสดงความเสียใจ๋ตวย ตี้หนองบัวลำภู เป๋นจังหวัดใหม่ๆ จังหวัดน้อยๆ เพิ่งแยกออกมาจากหยังก่อนะ จ๋ำบ่ได้ละ แยกออกมาเป๋นจังหวัดหนองบัวลำภู เพราะฉะนั้นญาติโยมตังหลาย เนี่ย คนมันขาดศีลขาดธรรมกั๋น มีบ่น้อยเลย เต้าตี้เป๋นมาอยู่ทุกเมื่อเช้าวัน เพราะฉะนั้นญาติโยมตังหลาย พระพุทธศาสนา จะไปผ่อว่าใผเก่งกว่าใผ มีแต่คน มีแต่ผ่อว่าใผเก่งกว่า ใผเก่งกว่าด้านไหน ใผเก่งกว่าด้านไหน ยกตั๋วอย่างเช่น พระสารีบุตรเก่งด้านปัญญา พระโมคคัลลานะเก่งด้านมีฤทธิ์ ตึงวันนี้ญาติโยมตังหลาย จะเอาพระสารีบุตรไปเทียบฤทธิ์กับพระโมคคัลลานะก็บ่ได้ จะเอาพระโมคคัลลานะไปเปรียบเทียบกับปัญญาของพระสารีบุตรก็บ่ได้ เพราะหยังญาติโยมตังหลาย ต่างคนต่างเก่ง ต่างคนต่างมีดีต่างกั๋น แหมอย่าง ทุกเมื่อเช้าวันอย่าคาดหวังกับลูกหลานต้านเต้า มันเก่งเป๋นเหมือนคนอื่น ผ่อคนอื่นคนนั้นลอ คนนี้ลอ เก่งอย่างอั้นเก่งอย่างอี้ ไปเปรียบเทียบกับคนอื่น อย่าบังคับหรือกดดันลูกหลานตั๋ว หื้อเป๋นเหมือนลูกคนอื่น อันนี้สำคัญญาติโยมตังหลาย อย่านำลูกตั๋วไปเทียบกับใผๆ เปิ้นตึงบอก อย่าเปรียบเทียบลูกหลานกับปี้กับน้องคนอื่นๆ ผ่อหื้อผ่อ ทุกอย่างต๋ามตี้มันเป๋น อย่าผ่อทุกอย่างต๋ามอย่างตี้เฮาอยากจะหื้อมันเป๋น ผ่อหื้อผ่อทุกอย่างตี้เปิ้นเป๋น ว่ามันดีฮ้ายดีตี้ฮ้ายมันเป๋นอย่างใด ผ่อทุกอย่างต๋ามตี้มันเป๋น อย่าผ่ออย่างต๋ามตี้เฮาอยากจะหื้อมันเป๋นสุข ขอผ่อทุกอย่างต๋ามตี้มันเป๋น เฮาจะหันทุกอย่างต๋ามตี้เฮามีความสุข นกต้องบินบนฟ้า ป๋าก็ต้องอยู่ในน้ำ จะหื้อนกเหมือนป๋า จะหื้อป๋าเหมือนนก ตุ๊กข์ ต๋อนนี้ญาติโยมตังหลาย คนเฮาทุกเมื่อเช้าวัน ตี้บอก ตี้อู้ บทกลอนตี้บอกเกี้ย โลกตี้เฮาอยู่เนี่ย หรือว่าสิ่งต่างๆ ตี้เฮาก่ำลังครอบครองอยู่ ตึงหมดตึงมวล ล้วนแต่เป๋นของโลกโดยแท้จริงตังสิ้น เพราะขาดความเข้าใจ๋ต่อความเป๋นจริงของชีวิต เลยหลงกึ๊ดติดยึดถือกั๋นว่า สิ่งนั้นสิ่งนี้เป๋นของเฮา อันนั้นก็เมียเฮา นี่ก็ผัวเฮา และนั่นก็ลูกเฮา ส่วนตั๋วเฮาแต๊ๆ ยังบ่มี แล้วจะมีสิ่งต่างๆ หรือว่าลูกเมียตี้มาแต่ตี้ไหน คล้ายๆ กับว่าเฮาจุตั๋วเก่า เมื่อเฮาจุตั๋วเก่า หลอกตั๋วเก่า หลงกึ๊ดยึดเอาสิ่งต่างๆ ตี้เป๋นของโลกมาโอบมากอดไว้เป๋นของตั๋ว ย่อมต้องถูกลงโต้ษ นั่นคือได้ฮับความตุ๊กข์ความทรมาน เป๋นผลตอบแตน ใผโอบใผกอดเอาไว้นักเต้าใด เปิ้นคนนั้นย่อมได้ฮับความตุ๊กข์ความทรมานเต้าอั้น ญาติโยมก็จะหันได้ อย่างตี้บอกเมื่อบ่กี่วันตี้ผ่านมา เพราะอะหยังตี้ตำรวจคนนั้นถึงได้เอาปืนไปไล่ยิงไล่ฆ่าเปิ้นเป๋น 20 30 เพราะอะหยัง ญาติโยมตังหลาย ส่วนนี้อาตมาขอโอ้ ว่าเปิ้นขาดศีลขาดธรรม กับยาบ้า ยาม้า ยาเสพติดอย่างต่างๆ ประเดประดังเข้ามาในบ้านในเมืองของเฮา สำคัญตี้สุดคืออาวุธ อาวุธ ทุกคนตี้มีสิทธิ์ใจ๊ มีสิทธิ์ไว้ นั่นคือทหารกับตำรวจ แล้วก็ทหารกับตำรวจเต้านั้นเอง ตี้เกิดเรื่องเกิดราวขึ้นมาทุกเมื่อเช้าวัน อันนี้แบบถูกกฎหมาย แบบบ่ถูกกฎหมายแหมนักหนาปะป้าน ฟังข่าวผ่อข่าวแล้วญาติโยมตังหลาย เศร้าอกเศร้าใจ๋ ลูกหลานดานเต้าก่ำลังใหญ่หน้ากล้าบาน 3 ขวบ 4 ขวบ โฮงเฮียนอนุบาล ก็ไปฆ่าไปแก๋งเปิ้นเนี่ย หมู่นี้บ่เข้าเถิงธรรมะ ผู้หลักผู้ใหญ่ในบ้านในเมืองของเฮา ก็จ้วยกั๋นจัดก๋าน จ้วยกั๋นทำ อย่างน้อยๆ เข้าเถิงธรรมะก็ ธรรมะบ่าเดี่ยวญาติโยมตังหลาย ยังสถานีวิทยุ FM 104.5 ของวัดห้วยหิน ออนแอร์ทั่วโลก ตลอด 24 ชั่วโมง บ่มีก๋านโฆษณาขายของ แล้วอย่างน้อยๆ ตั๋วอาตมาภาพเอง เปิดตลอด 24 ชั่วโมงก็ได้ จะฟังตลอด 24 ชั่วโมงก็ได้ บอกว่าพิมพ์เข้าไปว่าเณรน้อยสังเหลือง ฟังได้ หรือครูบาอาจ๋ารย์ มีนักญาติโยมตังหลาย บัณฑิตนักปราชญ์ ครูบาอาจ๋ารย์เปิ้นก็เปิด เปิ้นก็ทำตลอดเวลา เพื่อสังคมเฮา เพื่อหื้อคนเฮามีตี้จิตใจ๋ตี้ดี หื้อได้เข้าเถิงธรรมะ ซึ่งในก๋านเข้าเถิงธรรมะนั้น ญาติโยมตังหลาย เฮาจะเข้าเถิงกั๋นอย่างใด ในก๋านเข้าเถิงธรรมะมีสองวิธี หลวงปู่ครูบาอาจ๋ารย์เปิ้นบอกไว้ จะเข้าอย่างจ๊าๆ หรือว่าเข้าอย่างลัดๆ ก็ได้ ก็มีเหมือนกั๋น ก๋านเข้าเถิงธรรมะอย่างจ๊าๆ ก็หมายความว่าก้าวเตียวไปต๋ามเส้นตางตี้เปิ้นวางไว้หื้อเฮาเตียว ชี้ไว้หื้อเฮาเตียวนะ มันมีหยังพ่อง มีหยังพ่อง คือว่ามีเส้นตางเตียวอยู่สามเส้น ญาติโยมก็ลองเตียว ก็ลองกึ๊ดกั๋นเนาะ มีหยังพ่อง แนวตางตี้ครูบาอาจ๋ารย์เปิ้นสอนไว้นะ คือศีล สมาธิ ปัญญา ทุกเมื่อเช้าวันนี้ญาติโยมตังหลาย เฮาขาดศีล ขาดศีลห้า ศีลห้านั้นมีเหมือนกั๋นทุกทั่วตั๋วคน สังคมในครอบครัวก็ดี สังคมในหมู่บ้านตำบล อำเภอ จังหวัด ประเทศ อยู่ม่วนงันสันเล้ากั๋น เพราะฉะนั้นเฮาขาดศีลกั๋น นี่เป๋นหลักใหญ่ ศีล สมาธิ ปัญญาเป๋นตางเตียว เป๋นตางเตียว เป๋นตางตี้พระพุทธเจ้าเปิ้นจี๊ไว้เฮาเตียว เฮาก็เตียวไปต๋ามตางสามอย่าง สามเส้นเนี่ย เตียวไปต๋ามลำดับขั้นไป คือเริ่มต้นเตียวไปในขั้นศีลเหียก่อน เปิ้นฮ้องว่าปฏิบัติในส่วนศีล แต่ว่าก๋านปฏิบัติในส่วนศีลนั้น จะต้องมีปัญญาเป๋นพื้นฐาน ปัญญาเป๋นพื้นฐาน ถ้าบ่มีปัญญาเป๋นพื้นฐาน คือศีลก็จะง่อนแง่น บ่คงตี้ บ่ตั้งมั่น จะล้มแลบ่ล้มแล ปัญญาตี้ใจ๊เป๋นพื้นฐานในก๋านปฏิบัตินั้น เปิ้นฮ้องว่าปัญญาตั๋วเหตุ เมื่อมันเถิงตี้สุด ก็เกิดปัญญาตั๋วผล ซึ่งเฮาฮ้องกั๋นว่าศีล สมาธิ ปัญญา ญาติโยมก็บ่ต้องเบื่อ จะไปเบื่อ ปัญญาตั๋วหลัง เป๋นปัญญาตั๋วผล เกิดขึ้นจากปัญญาตั๋วเหตุก่อน ปัญญาตั๋วเหตุนั้น ก็คือปัญญาตั๋วตี้ใจ๊ในก๋านพิจารณาศีล ฮู้ว่าศีลคืออะหยัง เฮาจะปฏิบัติกั๋นอย่างใด ปฏิบัติแล้วจะเกิดอะหยังขึ้นในชีวิตจิตใจ๋ของเฮา ก๋านใจ๊ปัญญาอย่างนี้เป๋นเรื่องจ๋ำเป๋นตี้จะต้องแปะ ต้องทำเหียก่อน ถ้าบ่กระทำอย่างอี้ มันก็เป๋นคนงมงาย เอากั๋นง่ายๆ ถือศีลบ่ฮู้จักศีล ถือศีลบ่ฮู้จักศีล ถือศีลบ่ฮู้ประโยชน์ของศีล ถือศีลโดยบ่ฮู้ว่าถือกั๋นไปเยียะหยัง ถือกั๋นไปต๋ามเรื่องต๋ามราว มีกั๋นไปต๋ามเรื่องต๋ามราว อวดกั๋น เวลาฮับศีลก็ฮับกั๋นไป เวลาฮับแล้วก็บ่ฮู้จักว่าวางไว้ตี้ไหน บ่ฮู้จักฮักษามันอย่างใด แล้วศีลมันจะอยู่กับเฮาได้อย่างใด ก็ย้ำ ทุกเมื่อเช้าวันนี้ ตี้สังคมในครอบครัวของเฮาก็ดี ในต๋ำบล ในหมู่บ้าน จังหวัด ประเทศของเฮา เพราะเฮาขาดศีลกั๋นนั้น บ่ฮู้จักศีล ผลตี้สุดศีลก็หนีไปเนี่ย ไปหาตุ๊เจ้าเนี่ย เฮาก็อยู่อย่างคนบ่มีศีลต่อไป ญาติโยมผู้ฟังธรรมตังหลาย ก๋านฮับศีลก็คือก๋านฮับเอาข้อปฏิบัติไป เพราะก๋านฮับศีลก็คือก๋านอู้สัญญากับผู้หื้อศีล ว่าเฮาจะเป๋นผู้ถือศีล อย่างเนี้ย เถิงได้จื้อว่าก๋านฮับ ฮับแล้วก็ต้องถือไว้ เหมือนเปรียบเทียบกับเฮาไปฮับสิ่งของจากใผ เปิ้นหื้อเฮาก็ฮับ ฮับแล้วก็ต้องกำไว้ ก๋านกำศีลหรือว่าถือศีล ถือไว้ตี้ไหน มันจะก็ไว้ถือไว้ตี้มือนะ กำไว้ตี้มือใจ้นะ ก็ถือไว้ตี้ใจ๋ของเฮานั่นเอง ศีลมันอยู่ในใจ๋ ใจ๋อย่างใดเป๋นตั๋วศีล ใจ๋ตี้มีความตั้งใจ๋ว่าจะงดเว้น และเป๋นตั๋วถือศีล ใจ๋ตี้มีความตั้งใจ๋ว่าจะงดเว้น นั่นแหละเป๋นตั๋วศีล ภาษาบาลีเปิ้นบอกว่าเจตนา พระพุทธเจ้าเปิ้นบอก เปิ้นอู้ว่า เจตนาหัง ภิกขเว สีลัง วทามิ ดูก่อน ภิกษุตังหลาย เฮากล่าวว่าเจตนานั้นแหละเป๋นตั๋วศีล บางคนทำผิดไปแล้ว ทำผิดไปแล้ว ก็บอกว่าฮู้เท่าบ่เถิงก๋าน โมโหมิ่ง อย่างแต่ว่าวันซืนไปจัดงานวันเกิดเปิ้น มีข่าวตี้ไปจัดงานวันเกิดเปิ้น จัดงานวันเกิดกั๋น โมโหเปิ้นจี้พริกข้างบ้าน ก็ไปเตะไปถีบไอ้เถาของเปิ้นเนี่ย เยียะเบ้อ เถิงกับขึ้นโรงขึ้นศาล ขึ้นไปเถิงตำรวจ ต้องมาไกล่เกลี่ย ต้องมาอู้กั๋น ต้องเสียเวลา เสียเงิน เสียทอง ค่าปรับ ค่าหยังต่างๆ หาว่าเปิ้นมาเจ๊ะ หาว่าเปิ้นมาเผาพริกเผาเกลือแจ้งด่าคนข้างบ้าน ทั้งๆ ตี้เปิ้นทำมาหากิ๋น ญาติโยมลองกึ๊ดกั๋นเนาะ เจตนาตี้บ่ดีแบบนั้น เจตนาคือตั้งใจ๋ตี้จะงดเว้น ก๋านงดเว้น เปิ้นฮ้องว่าวิรัติเจตนา งดเว้นจากอะหยัง เช่น ถือศีลห้าข้อ เฮามีความตั้งใจ๋ตี้จะงดเว้น บ่ฆ่าสัตว์ บ่เบียดเบียนใผ แต่ฟังข่าวเต้าตี้ผ่านมา ในวิถีชีวิต ทุกเมื่อเช้าวัน ยิ่งวันยิ่งหายไปติ๊กๆ ฆ่ากั๋น ฆ่าแกล้งกั๋น บีบแตรรถบ่ดายก็เดือดร้อน บีบแตรรถก็เดือดร้อน บ่าเดี่ยวนี้ข้ามถนนตางม้าลาย ต๋ามธรรมดา ยุคก่อนสมัยก่อน มีระเบียบวินัย รถเถิงเส้นตางม้าลายเปิ้นก็จอด ชะลอผ่อ มีไฟกระพริบสีเหลืองสีส้มหื้อผ่อ เปิ้นก็ชะลอละ คนเตียวได้สบาย ข้ามได้สบาย บ่าเดี่ยวบ่ได้สนละ ญาติโยมตังหลาย ต๋ายมาหลายศพละ ต๋ายมาหลายศพละ ต้องก๋านอยากจะไป หันกั๋นอยู่ทุกเมื่อเช้าวัน ฆ่าแกล้งกั๋น สำคัญตี้สุด แม้กระทั่งป๋าอยู่ในวัดเขายังไปลักเลย เขตอภัยทาน เอาเรือไปใส่ เอาแหไปตอด สอง ตั้งใจ๋งดเว้น บ่ถือเอาสิ่งของของใผ ถ้าเผลอก็เปียงเฮาไปแล้ว ญาติโยมลองกึ๊ดก็ เป๋นข่าวเป๋นข่าว ทั้งๆ ตี้บางคนมีหน้าตี้ก๋านงานตี้ดิบตี้ดี พอเปิ้นเผลอ เจ้าของเปิ้นเผลอก็เปียงเปิ้นไปละ หันเป๋นข่าวข่าวทุกเมื่อเช้าวัน ตั้งใจ๋งดเว้น บ่ประพฤติล่วงเกิน ของรักของชอบของใผ หันกั๋นอยู่ญาติโยมตังหลาย ตี้ฆ่าแกล้งกั๋นทุกเมื่อเช้าวัน บางคนมีเมียเป๋นสามเป๋นสี่ เดือดร้อนฮ้อนไหม้ เดือดร้อนฮ้อนไหม้ นึกว่าตั๋วเก่ง สามารถมีเมียได้เป๋นสามเป๋นสี่ ตั๋วร่ำตั๋วรวย เดือดร้อน บ่าเดี่ยวนี้นะ ญาติโยมตังหลายเดือดร้อน เฮาหันกั๋นอยู่ อย่างแชร์อย่างต่างๆ โฟเร็กซ์ โฟเร็กซ์อย่างนั้นนะ โฟเร็กซ์ 3D สามเดือนนะ เดือดร้อนฮ้อนไหม้ ติดคุกติดตารางกั๋น เพราะหยัง เพียงแค่ไปเจื้อเปิ้น ในกำอู้เปิ้น ในหน้าต๋าของเปิ้น ในหน้าตี้ก๋านงานของเปิ้น ก็หลงลงไป หลงลมไป ลงทุนกับเปิ้น บ่ใจ้หม้อ 5 บาท 10 บาท เป๋นสิบสิบล้าน เป๋นพันพันล้าน ตั้งใจ๋งดเว้นจะบ่อู้โกหกกับใผ ตั้งใจ๋งดเว้นว่าจะบ่ดื่มกิ๋นของมึนเมาอันเป๋นตี้ตั้งแห่งความประมาท ญาติโยมตังหลาย ตี้ต๋ายกั๋นทุกเมื่อเช้าวัน มีเรื่องมีราวติดคุกติดตารางกั๋นทุกเมื่อเช้าวัน ครอบครัวพังพินาศ เพราะเหล้า เพราะเสพของมึนเมา เพราะประมาท กิเลสมีเป๋นร้อยเป๋นปัน แต่เงินในธนาคารมี 200 ญาติโยมลองกึ๊ดกั๋นเต๊อะ ตั้งใจ๋งดเว้นบ่ดื่มกิ๋นของมึนเมา ซึ่งเป๋นตี้ตั้งแห่งความประมาท บ่ว่าในรูปอย่างใดอย่างใด จะเป๋นก๋านกิ๋น ก๋านดื่ม ก๋านเสพ ก๋านสูบ งดเว้นตังนั้น เพราะสิ่งเหล่านี้เป๋นสิ่งเสพติดหื้อโต้ษ บ่ได้ประโยชน์แก่ชีวิตจิตใจ๋ กิ๋นเข้าไปแล้วมีแต่ความวุ่นวาย แถมด้วยสร้างความตุ๊กข์ความเดือดร้อนหื้อแก่ตั๋วกับสังคมต่างๆ หันได้อยู่ทุกเมื่อเช้าวัน ญาติโยมตังหลาย ยิ่งหมู่นี้ มาปี๋นี้ ป๋ายๆ ปี๋ ต้นๆ ก๋างๆ ปี๋ตี้ผ่านมา กัญชาเสรีเริ่มประดิษฐ์ออกมา ยุ่งๆ กั๋นวุ่นวะวุ่นวาย หลายอันหลายอย่าง นี่แหละญาติโยมตังหลาย ก๋านตั้งใจ๋นั่นแหละ เปิ้นฮ้องว่าเป๋นตั๋วศีล งดไว้ตี้ใจ๋ เว้นไว้ตี้ใจ๋ ใจ๋ก็เป๋นศีล ศีลก็เข้าในใจ๋เฮา เฮาก็เข้าในใจ๋ศีล ศีลเข้าใจ๋เฮา ศีลเข้าในใจ๋เฮา ใจ๋เฮาเถิงศีล ศีลเถิงใจ๋ ต่างฝ่ายต่างเถิงกั๋น เข้ามาหากั๋นแล้วก็อยู่ตวยกั๋น ตราบใดตี้เฮายังมีความตั้งใจ๋ตี้จะงดเว้น เฮาก็ยังมีศีลมีอยู่ ยังจื้อว่ายังฮักษาศีลอยู่ แต่เมื่อใดตี้เฮาเลิกความตั้งใจ๋อย่างนี้ เปิ้นฮ้องว่าบ่มีศีลในใจ๋ จิตใจ๋ขาดศีลไปหั้นแล้ว มันจะอยู่ด้วยความสุขได้อย่างใด ทำไมเฮาเถิงได้ถือศีล ก็เปื้อทำใจ๋เฮาหื้อมันดีขึ้น หื้องดงามขึ้น หื้อประณีตขึ้น จิตใจ๋คนเนี่ยตี้บ่มีศีล นั่นมันหยาบกระด้าง มีแต่ความโหดเหี้ยมดุร้าย เถิงบทจะฆ่ามันก็ฆ่า เถิงบทมันจะลักมันก็ลัก เถิงบทมันจะล่วงเกินมันก็ล่วงเกิน เถิงบทจะอู้หยาบมันก็อู้หยาบ อู้โกหก อู้ออกไป บ่มีอะหยังมาเป๋นหลักเป๋นเก๋ณฑ์ เถิงบทจะได้กิ๋นดื่มของมึนเมาก็กิ๋นเข้าไป อย่างนี้แหละญาติโยมตังหลาย เปิ้นฮ้องว่าผู้บ่มีหลักเก๋ณฑ์ ทำอะหยังก็ทำไปต๋ามความอยากความปรารถนา บ่มีความสำนึกว่าก๋านทำแบบนั้นจะเป๋นก๋านเสียหายแก่ตั๋ว แก่คนอื่น นั่นคือบ่มีธรรมะประจ๋ำจิตจ๋ำใจ๋ เป๋นพื้นฐานขั้นต้น เปิ้นฮ้องว่าเป๋นคนบ่มีศีล ญาติโยมมวลชนธรรมตังหลาย คนบ่มีศีลก็อยู่ด้วยความทุกข์ความเดือดร้อน ถือว่าเป๋นคนบ่มีศีลก็อยู่สบาย แต่ถ้าว่าเป๋นคนมีศีลก็อยู่สบาย เพราะฉะนั้นเวลาพระสงฆ์องค์เจ้าเปิ้นหื้อศีลแล้ว เปิ้นก็จะอู้ตบท้ายว่า สีเลนะสุคะติงยันติ เฮาจะได้ลาภ เฮาจะได้ความสุขก็เพราะศีล สีเลนะโภคะสัมปทา เฮาจะมีโภคทรัพย์นักก็เพราะศีล สีเลนะนิพพุติงยันติ เฮาจะบรรลุนิพพานได้ก็เพราะศีล ตัสมาสีลังวิโสธะเย เพราะฉะนั้น ขอฮักศีล ฮักษาศีลหื้อบริสุทธิ์ไปเต๊อะ ก็อย่างตี้บอก เฮาฮักษาศีล สังคมในครอบครัวของเฮา สังคมในอำเภอ ตำบล จังหวัด ประเทศ ก็เจริญรุ่งเรือง ก้านกุ่งรุ่งเรืองกั๋น ญาติโยมตังหลาย ในโลกนี้ อยู่ได้ด้วยศีล ตี้อยู่บ่ได้นะ เพราะมันบ่มีศีล ศีลหื้อความสุขแก่เฮา ตราบเฒ่า เฒ่าจะแลแก่ชรา แถมบ่ปอ ศีลทำหื้อเกิดยศจื้อเสียงขึ้นในชีวิตในสังคม คนเฮาตี้อยู่ด้วยกั๋น คนเฮาตี้อยู่ด้วยกั๋นนะ ด้วยความสงบ ก็ว่ามีศีลแต๊ๆ แต่ถ้าหากว่าทั้งละศีลยังบ่ได้นะ ความวุ่นวายก็จะเกิดขึ้นในสังคมเมื่อนั้น เฮาผ่อข่าวทีวี อ่านข่าวตางเฟซบุ๊ก เอ้ย เป๋นตี้น่าสลดหดหู่สังเวชใจ๋ แต่ละคน แต่ละข่าว ทุกวันมีแต่ฆ่ากั๋นต๋าย มีแต่ฆ่ากั๋นต๋าย บางคนก็เมาเหล้าไปฆ่าเปิ้นหยังเปิ้นต่างๆ อันนี้เป๋นหลักสำคัญตี้เฮาควรจะระลึกไว้ในใจ๋ตลอดไป อย่าอยู่โดยปราศจากศีล ควรอยู่โดยมีศีลเป๋นหลักไว้ก่อน เฮาจะมีความสุขหวานมั่นใจ๋ได้สมปรารถนา เมื่อมีศีล ขั้นต่อไป ก็ต้องมีธรรมะกู้กั๋น เมื่อมีศีล เฮาก็ต้องมีธรรมะกู้กั๋นกับศีลตวย เปื้อหยัง เปื้อจะได้อยู่ตวยกั๋น ร่วมกั๋น ศีลกับธรรมะ มันบ่เหมือนกั๋นนะ ญาติโยมตังหลาย เปิ้นบอก ครูบาอาจ๋ารย์เปิ้นว่า ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องปฏิบัติ ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องเจริญ เมื่อละแล้วก็จะเจริญ เหมือนกับเฮาขุดดิน แล้วจะปลูกผักปลูกไม้ ขุดดินแล้วบ่ปลูกผักบ่ปลูกไม้ มันก็บ่ได้เรื่องอะหยัง ต้องปลูกผักปลูกไม้ ต้นไม้ต้นตอกลงไป ถึงจะเกิดประโยชน์ เกิดความสุขแก่เฮาได้ ต่อไปครับ ลองฟังเต๊อะว่า ผู้มีศีลแล้วต้องมีธรรมะกู้กั๋น เช่น ถือศีลข้อตี้นึ่ง นั่นคืองดเว้นจากก๋านฆ่า ก็ต้องมีเมตตาธรรมประจ๋ำใจ๋ ปรารถนาความสุขความเจริญแก่เพื่อนตังหลาย รวมทั้งสัตว์เดรัจฉานตวย งดเว้นจากก๋านถือเอาของผู้อื่น เอาของผู้อื่นแล้ว เฮาก็ต้องเป๋นผู้มีสัมมาอาชีพ คือมีอาชีพชอบธรรม ทำมาหากิ๋น บ่ใจ้อยู่เฉยๆ ถือศีลข้อตี้สาม ก็งดเว้นจากก๋านประพฤติล่วงเกินของรักดังดวงใจ๋ของคนอื่นแล้ว ก็ต้องปอใจ๋ในคู่ครองของตั๋ว อันนี้บ่ใจ้อย่างอั้น มีนึ่งใค่แอมแหมสอง ขี่เฮือน้ำนองจั้งต๋ายรถคว่ำ เปิ้นว่ากั๋นว่า เมื่องดเว้นจากก๋านอู้โกหกแล้ว เฮาก็ต้องอู้แต่ความจริง อู้กำอ่อนหวาน อู้กำสมานสามัคคี อู้กำตี้ดีมีประโยชน์เหียพ่อง เมื่อเฮางดเว้นจากก๋านกิ๋นของดื่มเหล้ามึนเมาต่างๆ ตี้ทำลายสติปัญญาหื้อหมดไป บางคนกิ๋นจ๋นไอ้นี่บ่ใจ้ห่า ไอ้นี่บ่ใจ้ห่า ไอ้นี่ป้อเฮงเป๋นใผ อย่างตะวาวันซืนนั้นน่ะ ตี้มีเรื่องมีราวกั๋น เดือดร้อนฮ้อนไหม้กั๋น เพราะอันนี้บ่ใจ้ฮานะ ก็หัดทำตั๋วหื้อมันมีสติสมบูรณ์ มีปัญญาสมบูรณ์ อย่าทำอะหยังด้วยความเผลอ อย่าทำอะหยังด้วยความเขลา ทำจิตใจ๋หื้อมีสติปัญญาสมบูรณ์ไว้ เฮาก็จะเอาตั๋วรอดปลอดภัยจากอันตรายโดยประก๋านต่างๆ ญาติโยมตังหลาย ก๋านนึกก๋านกึ๊ดอยู่ในตางตี้ถูกตี้ชอบในอย่างอี้ เปิ้นฮ้องว่าเป๋นคนมีศีลธรรมประจ๋ำจิตใจ๋ เมื่อมีศีลธรรมประจ๋ำจิตใจ๋แล้ว เปิ้นฮ้องว่ายืนอยู่บนฐานอันมั่นคง บนบันไดขั้นแรก อย่าหยุดเพียงเต้าอั้น ต้องก้าวหน้าต่อไป ก้าวหน้าไปสู่รากฐานตี้ยิ่งขึ้นไปกว่านั้น ญาติโยมตังหลาย อาตมาก็ตึงบอก ทุกเมื่อเช้าวัน โลกของเฮา โลกเฮาตี้อาศัยอยู่เนี่ย หรือว่าสิ่งต่างๆ ตี้เฮาก่ำลังครอบครองอยู่ ตึงหมดตึงมวล ล้วนแต่เป๋นของหลอกโดยแท้จริงตังนั้น ขาดความเข้าใจ๋ เพราะเฮาขาดความเข้าใจ๋ต่อความเป๋นจริงของชีวิต เลยหลงยึดติดยึดถือกั๋นว่าสิ่งนั้นสิ่งนี้เป๋นของเฮา อย่างน้อยๆ วันนี้ลองปรับมุมมองใหม่ ปรับมุมมองกึ๊ดใหม่ ว่าก๋านฝึกปรับมุมมองกึ๊ดใหม่ ซึ่งก๋านครองชีวิตใหม่ เฮาจะปะแต่ความสุขส่วนเดียว แม้จะดำเนินชีวิตอยู่ในโลกอันตี้แย่ๆ ยุ่งประเทศอย่างนี้นะ เถิงวันนี้นะ ซึ่งเต็มไปด้วยความทุกข์นานานับประก๋าน กะเดี๋ยวโควิด กะเดี๋ยวอันนั้น เดี๋ยวอันนี้ ข้าวก็แปง ค่าแรงก็ถูก ก๋านปรับปรุงมองหมายเถิงก๋านฝึกกึ๊ดต่อทุกๆ สิ่งตี้เกิดขึ้น ตี้มันเกิดขึ้น มันเกิดขึ้นมาอย่างไร หื้อชีวิตมันเป๋นสาระ ตี้มันเกิดขึ้นในชีวิตมันเป๋นสาระ คือกึ๊ด หื้อเป๋นกึ๊ดหื้อถูกต้อง อย่างน้อยๆ เปื้อเอื้อประโยชน์หื้อกับชีวิต ได้เข้าสู่แก่นแท้ของชีวิต อย่างบ่มีความตุ๊กข์ ธรรมดา ญาติโยมตังหลาย มุมมองของชีวิตของคนทั่วๆ ไป จะมีมุมมองตี้ชอบกึ๊ดไปในลักษณะของก๋านได้หรือว่าสูญเสีย ในผลประโยชน์เพียงอย่างเดียว ทั้งเปื้อตั๋วและคนใกล้ชิด บ่เกยกึ๊ดไปในลักษณะตี้เหนือกว่านั้น ซึ่งมันจะเป๋นประโยชน์หื้อกับชีวิต ชีวิตก็เลยต้องแย่ วิ่งขึ้นถอยลง ไปกับเรื่องตี้ได้มาหรือว่าสูญเสียอยู่เสมอ โดยตี้บ่ฮู้ว่ามันสร้างความทุกข์ความทรมานกับเฮา แม้จะฮู้เป๋นในๆ อยู่พ่อง แต่ก็บ่สามารถดีด หรือว่าดึงเอาออกไปจาก เนี่ย จากสิ่งตึงสองได้ เพราะความเคยชินต่อแนวกึ๊ดเดิมๆ นั้นมันมีพลังนักกว่า ซึ่งมันได้ลงรากฝังแน่นอยู่ในใจ๋ของเฮามาเมินแล้ว แต่มันก็บ่เหลือวิสัยตี้จะเพียรพยายามฝึกกึ๊ดฝึกผ่อ แต่ในแง่ตี้ดีตี้มีประโยชน์ ญาติโยมตังหลาย อย่างตี้บอก เฮาต้องเข้าใจ๋ เปิ้นตึงบอก โลกมนุษย์ คนโง่มีนักกว่าคนฉลาด คนตุ๊กข์มีนักกว่าคนรวย คนมีตุ๊กข์มีนักกว่าคนมีความสุข คนขี้เหร่มีนักกว่าคนมีหน้าต๋าดี คนกิเลสหนา มีนักกว่าคน สิ้นกิเลส ญาติโยมตังหลาย สิ่งตี้สำคัญตี้สุดก็คือก๋านศึกษา ก๋านศึกษาก็คือจุดเริ่มต้นของก๋านพัฒนา ก๋านศึกษาคือจุดเริ่มต้นของชีวิต หรือว่าอาชีพ ก๋านศึกษาคือจุดเริ่มต้นของก๋านป๊นตุ๊กข์ จะสุขจะตุ๊กข์อย่างใดก็จ้าง ต้องเผชิญด้วยใจ๋ตี้สงบ คนเฮาเมื่อมีปัญหาเกิดขึ้น ก็บางทีนะ เกิดสับสนวุ่นวาย จ๋นต้องเป๋นตุ๊กข์ จ๋นต้องเป๋นตุ๊กข์ ญาติโยมลองกึ๊ดกั๋นนะ จ๋นต้องเป๋นตุ๊กข์ ส่วนคนตี้เกยกึ๊ดว่าคิดอย่างมีสาระ อันนั้นเปิ้นมีมุมมองตี้ดี กึ๊ดตี้ดี มีความฉลาด มีความกล้าหาญ ตี้จะเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นด้วยความตั้งใจ๋ ด้วยหัวใจ๋ตี้สงบเย็น มีสติอันสุขุม ในก๋านกึ๊ดตี้จะบ่หื้อเกิดความตุ๊กข์ขึ้นแก่ตั๋ว ญาติโยมลองกึ๊ดก่อนเนาะ เพราะฉะนั้นในตางพุทธศาสนาเปิ้นจะสอน มีหลักสอนไว้ว่า ขอผ่ออะหยัง ทุกสิ่งทุกอย่างต๋ามตี้มันเป๋นจริง ต๋ามตี้มันเป๋นจริง ตี้มันผ่านเข้ามา เมื่อใจ๋ว่างจากความยึดถือ เฮาก็มีความสงบใจ๋ เพราะฉะนั้นพระพุทธเจ้าเปิ้นสอนหื้อเฮาหัดผ่ออะหยังทุกอย่างตี้ผ่านเข้ามาในวิถีชีวิตของเฮา ฮู้ชัดหันชัดต๋ามตี้มันเป๋นจริงอยู่ตลอดเวลา อันก๋านตี้เฮาจะผ่ออะหยังหื้อหันชัดนั้น ญาติโยมหุ้นส่วนธรรมตังหลาย เฮาก็ต้องศึกษาหื้อฮู้ธรรมะ เพื่อเอาธรรมะใจ๊เป๋นแว่น ก๋านประกอบในก๋านผ่อ ประกอบในก๋านพิจารณาในสิ่งนั้นๆ จะได้ฮู้เข้าใจ๋ชัดเจนขึ้น ญาติโยมตังหลาย อย่างน้อยๆ ต้องเข้าวัดฟังธรรมพ่อง อ่านหนังสือธรรมะพ่อง สนทนาแลกเปลี่ยนความกึ๊ดความหันด้านธรรมะ กับผู้มีความฮู้ความเข้าใจ๋พ่อง ทุกเมื่อเช้าวันนี้ ญาติโยมตังหลาย ค่ำมาตี้ส่งเทปน์ เปิดเทปน์หื้อญาติโยมฟัง ส่งเทปน์ส่งหยังครูบาอาจ๋ารย์เปิ้นฟัง เปิ้นจะฟังก็จ้าง บ่ฟังก็จ้าง นับได้ว่าเปิ้นฟัง ขอหื้อเปิ้นฟัง ขอหื้อญาติโยมฟัง อันใดอู้ผิด อันใดอู้ถูก ญาติโยมก็ติได้ บอกกล่าวเณรน้อยต๋นนี้ได้ ครูบาอาจ๋ารย์เปิ้นก็เมตต๋า พอส่งไปหื้อเปิ้น ทุกระดับ บัณฑิตนักปราชญ์นัก ยุคนี้สมัยนี้ ญาติโยมตังหลาย อะหยังเฮาจะอู้ผิดอู้ถูกไปหมดเป๋นไปบ่ได้ มันก็ต้องมีก๋านผิดพ่อง เปิ้นตึงบอกโบราณว่า จับใจ๋แฮ้งบ่จับใจ๋ก๋า จับใจ๋ครูบาบ่จับใจ๋พระน้อย กำนึ่งเปิ้นบอก จับใจ๋เปียดบ่จับใจ๋ซ้า จับใจ๋ป้าบ่จับใจ๋หลาน จับใจ๋ไม้กานบ่จับใจ๋เปียดน้อย ไม้กานมันยาวเป๋นวานะ ญาติโยมตังหลาย เอาเปียดอันน้อยไปหาบมัน มันแกว่งต้นโน้นต้นโน้น ฉันใดก็ฉันนั้นนะ ญาติโยมตังหลาย ธรรมะของพระพุทธเจ้าเป๋นอย่างตี้ลึกซึ้ง บางสิ่งบางอย่าง อู้ออกไปอาจจะผิด เพราะฉะนั้นญาติโยมตังหลาย แต่ว่าในเรื่องก๋านสนทนาวกเข้ามา สนทนากั๋น อยากจะขอแนะนำอันนึ่ง คืออย่าสนทนากั๋นด้วยความยึดติดในทิฏฐิ ความกึ๊ดความหันของตั๋ว คนเฮาเวลาสนทนาอะหยังกั๋น มักจะโต้เถียงกั๋น หน้าดำหน้าแดง ก๋านเถียงกั๋นในรูปอย่างนั้น แบบนั้นเป๋นก๋านอู้ธรรมะตี้บ่ใจ้ธรรมะ แต่ว่าเอาตั๋วเองเข้าไปอู้ ตั๋วของตั๋วก็เป๋นตั๋วแห่งความยึด ความติดในทิฏฐิอะหยังบางสิ่งบางอย่าง นั่นคือสำคัญว่าเรื่องของตั๋วนั้นเป๋นเรื่องถูก เรื่องของคนอื่นเป๋นเรื่องผิด เป๋นความผิด ทีนี้เมื่อไปอู้กับใผๆ อย่าอู้อะหยังไปบ่ตรงกับความกึ๊ดของความหันของตั๋ว ก็คัดค้านในสิ่งนั้นไปตึงหมด อย่างนี้มันบ่เกิดปัญญา พุทธเจ้าเปิ้นถึงบอก เปิ้นห่วง เปิ้นแนะนำในเรื่องอย่างใด เปิ้นบอกว่า ภิกษุตังหลาย เมื่อเธอได้ฟังใผๆ ก็ต๋าม อู้อะหยังก็ต๋าม ตี้เกี่ยวกับธรรมะ เกี่ยวกับข้อวัตรปฏิบัติ อย่าคัดค้าน อย่ายอมฮับในเรื่องนั้น ญาติโยมตังหลาย พุทธเจ้าเปิ้นหื้อหลักไว้สองอย่าง นั่นคืออย่าคัดค้าน แล้วอย่ายอมฮับทันที หื้อเฮาฟังไว้ พุทธเจ้าบอกหื้อเปิ้น หื้อเธอฟังไว้ แล้วเอาไปเก็บพิจารณาด้วยปัญญาของเฮา เปรียบเทียบกับสิ่งตี้เฮาเกยฮู้เกยเข้าใจ๋ ถ้าสิ่งนั้นมันเข้ากับเฮากั๋นได้ กับเรื่องตี้เกยเฮียนเกยศึกษา ก็ยอมฮับสิ่งนั้นได้ แต่ถ้าหากว่าเอาไปกึ๊ดไปไตร่ตรอง บาอาจ๋ารย์เปิ้นบอกแบบอุบายตี้แยบคายแล้ว แต่มันเข้ากั๋นบ่ได้กับอะหยังอย่างหลายๆ อย่าง หลายประก๋าน เฮาก็บ่ไปยึดในความกึ๊ดความหันนั้น นี่แหละญาติโยมตังหลาย ก๋านสนทนากั๋นในแง่อย่างนี้ บ่มีเรื่องทะเลาะเบาะแว้งกั๋น บ่มีใผ บ่มีก๋านตี้จะเถียงอะหยังกั๋น หื้อเกิดความวุ่นวาย วุ่นวาย เกิดขึ้นในบ้านในเมืองของเฮา อย่างนั้นทุกเมื่อเช้าวัน ผมบอกฟังกั๋น บ่เอาตี้ถูกตี้ควร ก๋านอู้อะหยังอย่างเฮาก็ฟังด้วยใจ๋เย็นๆ ถ้าจะอู้คัดค้าน หรือว่าท้วงติงก็อู้ด้วยใจ๋เย็นๆ บ่อู้ด้วยอารมณ์ เฮาก็จะหันได้จากก๋านประชุมสภาของประเทศไทยของเฮา บางประเทศญาติโยมตังหลาย ถึงกับตี๋รันฟันแตงกั๋น ประเทศเฮายังดี ประธานเปิ้นปิดไมโครโฟนนี่ก็อู้บ่ได้แล้ว เอิ้นบ่ได้ละ เพราะบ่เกยได้ยินกั๋นละ เพราะฉะนั้นก๋านอู้เรื่องอะหยังก็ต๋าม ถ้าอู้ด้วยอารมณ์ฮ้อน มันมักจะเสียเปรียบ แต่ถ้าอู้ด้วยอารมณ์เย็นๆ มักจะได้เปรียบ ญาติโยมตังหลาย เป๋นฟ้องร้อง เป๋นคดีความกั๋น ในเรื่องของกำว่าประมาท ประมาทซึ่งหน้าหรือหยังต่างๆ เสียเงินเสียทองกั๋น นักหนาปาปานหลายคดีแล้ว เต้าตี้หัน ญาติโยมหลวงพ่อเถิง เพราะฉะนั้นบุคคลใดตี้ทำอะหยังด้วยใจ๋ฮ้อน มักจะเสียหาย แต่ถ้าทำอะหยังด้วยใจ๋ตี้เย็น ความตุ๊กข์ความเดือดร้อนจะบ่เกิดขึ้น อันนี้ญาติโยมตังหลาย มันก็ต้องฝึกฝนเหมือนกั๋น เมื่อจะไปอู้กับใผๆ ก็ต้องสนทนาพาทีในเรื่องใดก็ต้องเตือนตั๋วเก่าไว้ก่อนว่าใจ๋เย็นๆ อย่าฮ้อน อย่าอู้ด้วยอารมณ์ แต่อู้ด้วยเหตุด้วยผล สิ่งใดตี้บ่ควรอู้ก็อย่าไปอู้ สิ่งใดตี้ควรอู้ ค่อยอู้ แล้วเรื่องตี้ควรอู้ก็เหมือนกั๋น อย่างน้อยต้องผ่อเวลา แล้วก็ผ่อบุคคล แล้วก็ผ่อสถานที่ แล้วก็ผ่อเหตุก๋ารณ์ ว่าตี้เฮาอู้ออกไปแล้ว มันจะขัดกับอะหยังพ่อง เป๋นประโยชน์กับคนฟังก่อ หรือบ่เป๋นประโยชน์กับเฮาผู้อู้หรือไม่ ถ้าหากว่าเฮาอู้ออกไปแล้วบ่ได้เรื่อง คือบ่ได้ประโยชน์แก่ผู้ฟัง เฮาเองผู้อู้ก็บ่ได้ประโยชน์อะหยัง นั่นเป๋นก๋านอู้ออกไปเพื่อแสดงว่าเฮาฮู้เรื่องนั้น เป๋นก๋านอู้เพื่ออวดตั๋วอวดกิเลส อันนี้อยู่ในใจ๋ของตั๋ว หื้อคนอื่นฮู้ว่าตั๋วมีกิเลสต๋อนอี้ ก๋านอู้แบบนี้ บ่ได้สาระอะหยัง แต่ถ้าหากว่าเฮาอู้ด้วยปัญญา เฮาก็จะพิจารณาเหียก่อนว่า เรื่องตี้เฮาจะโอ้ออกไปนั้น เป๋นเรื่องจริง เรื่องดีมีประโยชน์ เหมาะกับเวลา เหมาะแก่บุคคล เหมาะแก่เหตุการณ์ สถานที่เฮาจะโอ้หรือไม่ ถ้าคิดทบทวนไตร่ตรองอย่างนี้แล้ว ผู้นั้นจะเป๋นผู้โอ้แต่เรื่องดีมีประโยชน์ ปากของคนนั้นจะบ่เสีย แล้วใผๆ ก็บ่ติบ่ว่าบุคคลนั้น ในเรื่องเกี่ยวกับก๋านโอ้เป๋นอันขาด อันนี้เป๋นเรื่องสำคัญอยู่ เพราะฉะนั้นญาติโยมหุ้นส่วนนำตังหลาย เพราะว่าคนเฮาอยู่ในสังคมตี้มันต้องพบปะเจอกั๋น มีก๋านสนทนากั๋น ในเรื่องอะหยังต่างๆ อยู่ตลอดเวลา เพราะฉะนั้นต้องใจ๊หลักธรรมะเข้าไปเป๋นเครื่องประกอบ หื้อก๋านอู้จ๋าวิสาสะ ได้เป๋นไปในตางตี้ถูก ตี้ชอบต๋ามกฎเกณฑ์ต๋ามหลักพุทธศาสนา อันนี้เป๋นเรื่องตี้อยากฝากหื้อกับญาติโยมหุ้นส่วนนำตังหลาย ได้ดำเนินนำไปใจ๊ในก๋านปฏิบัติในกิจวัตรประจ๋ำวันของอย่างนึ่ง เพราะฉะนั้น อย่างน้อยๆ ญาติโยม ทุกเมื่อเช้าวัน ข้าวยากหมากแปง ค่าแรงก็ถูก ทุกคนต้องเผชิญหน้ากับโรคภัยไข้เจ็บอย่างต่างๆ เป๋นสร้างเรื่องความตุ๊กข์ขึ้นมานักหนาปาป้าน เฮาจะต้องเผชิญตุ๊กข์ด้วยใจ๋ตี้สงบ คนเฮานะ ญาติโยมตังหลาย เมื่อปัญหาเกิดขึ้น บางทีเกิดก๋านสับสนวุ่นวาย จ๋นต้องเป๋นตุ๊กข์ใจ๋กับเรื่อง เป๋นตุ๊กข์ใจ๋กับเรื่องตี้จ๋นเกินเหตุ เลยบ่เป๋นก๋านกิ๋นอันนอน แม้จะยืนจะเตียวจะนั่ง บ่ว่าจะอยู่ในอิริยาบถใดๆ ก็มีแต่ความรุ่มร้อน คอยแต่วิตกกังวล บางทีจ๋นทำหยังบ่ถูก ผ่อปัญหาบ่หัน แก้ไขปัญหาบ่ได้ เมื่อบ่ฮู้จะแก้ไขปัญหาอย่างใด ก็เอาแต่จะไปบนบานศาลกล่าว บนบานศาลเจ้า เข้าหาเจ้าทรงหมอดู กิ๋นเหล้าเมายา เตียวสนเสเฮฮากับเปื้อนกับฝูง จึงก๋ายเป๋นก๋านสะสมปัญหา พอกพูนปัญหา พอกพูนความตุ๊กข์ไปนักกว่าเก่า เลยเป๋นก๋านยากตี้จะแก้ไขปัญหา หรือว่าความตุ๊กข์ไปได้ จ๋นหื้อมันสงบลงไปได้ ส่วนคนตี้เกยฝึกกึ๊ดอย่างมีสาระ ย่อมมีมุมมองก๋านกึ๊ดตี้ดี มีความฉลาด มีความกล้าหาญตี้จะเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นด้วยใจ๋ตี้สงบเย็น มีสติอันสุขุมในก๋านกึ๊ดตี้จะบ่หื้อเกิดความตุ๊กข์กับกั๋ว คงคอยเฝ้าต้อนฮับกับความตุ๊กข์ต่างๆ ตี้ผ่านเข้ามาในวิถีชีวิตของเฮาอย่างบ่สะทกสะท้าน เพราะฉะนั้นญาติโยมตังหลาย พระพุทธเจ้า เปิ้นบ่ได้สอนเฮาหนีโลก หลายคนญาติโยมตังหลาย รมควันในรถพ่อง ยิงตั๋วต๋ายพ่อง โดดตึกต๋ายพ่อง รถชนต๋ายพ่อง โดดรถชนต๋ายพ่อง โอ้ สะปะ หลายเรื่อง หลายเรื่องหลายอัน เปื้อหนีโลก พระพุทธเจ้าบ่ได้สอนเฮาหนีโลก บ่ทรงสอนหื้อเฮาหนีตุ๊กข์หนีปัญหา และบ่เกยสอนหื้อทิ้งโลก แต่ทรงสอนหื้อเฮากำหนดดูโลกต๋ามความเป๋นจริง หื้อกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา หื้อกำหนดฮู้ตุ๊กข์ หื้อฮู้เต้าตันกับตี้มันเกิดขึ้นเฉพาะหน้า อย่าไปกำหนดกึ๊ดเถิงก๋านได้หรือว่าเสีย ตี้มีผลเป๋นทรัพย์ ยศ ต๋ำแหน่ง จื้อเสียง เพราะสิ่งเหล่านี้มีแต่จะเพิ่มตุ๊กข์ เพิ่มโต้ษขึ้น คนเฮาส่วนมากญาติโยมตังหลาย ยังติดข้องอยู่กับโลกธรรม เวลามีทรัพย์ มียศ มีสุข มีแต่คนสรรเสริญเยินยอ บางทีก็หลงไปจ๋นลืมตั๋ว เมื่อเวลาเสื่อมยศ เสื่อมทรัพย์ เสื่อมรส เสื่อมยศ เสื่อมสุข เสื่อมคนเหลียวผ่อ ก็ตุ๊กใจ๋จ๋นหน้าดำกระหม่อมหมอง มีแต่เรื่องได้เรื่องเสียตังนั้น จิตใจ๋ก็เลยต้องเหน็ดเหนื่อยไปกับก๋านฟูๆ แฟบๆ จ๋นบ่มีเวลาตี้ได้อยู่พักสงบนิ่ง และเฮาอาจจะบ่สามารถอยู่เหนือสิ่งตึงสองนี้ได้ ถ้าบ่ฝึกกึ๊ดทำไม ญาติโยมผู้ฟังตังหลาย เหลียวผ่อเวลา เออ เวลาก็จะหมดละ ในบทกลอนตี้อาตมาอู้ว่า ถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดี มีตี้ไหน มีสุขบ้างทุกข์บ้างจังปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบนี้ แถมว่าสังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุแห่งความดี ขยายใจ๋ความหื้อญาติโยมได้แบบนี้ ยังบ่จบเตื้อ ต้องมาอู้กั๋นในวันต่อไป ในท้ายรายก๋านวันนี้ ญาติโยมตังหลาย อาตมาภาพขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมตังหลายฟังสักเรื่อง ซึ่งตางวัดป่าแดงของเฮา โดยมีต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพ เขต 1 ได้มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ บูรณะปฏิสังขรณ์อย่างต่างๆ ตี้วัดป่าแดง หื้อมันเจริญก้านกุ่งรุ่งเรืองขึ้นไป หื้อมันดี หื้อมันงาม สมกับตี้เป๋นวัดมหาวิหาร มันเจริญขึ้นไปก็บอกบุญญาติโยมตังหลาย อยากจะร่วมทำบุญสุนทานด้วยกั๋น ในวันตี้ 30 ตุลานี้จะมีก๋านทอดกฐิน บอกบุญญาติโยมตังหลายร่วมทำบุญสุนทานด้วยกั๋น โทรศัพท์มาถามต้านพระครูเจ้าวัดได้ เบอร์บ่มีอยู่ว่า 081 881 5690 081 881 5690 ในกฐินสามัคคีครั้งนี้ เพราะฉะนั้นฝากไว้กับศรัทธาญาติโยมตังหลาย โดยท้ายรายก๋านวันนี้ กราบขอบพระคุณในน้ำใจ๋ของต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจ นายสถานี เมตตาอาตมาภาพได้มีโอกาสฝึก มีโอกาสทันในก๋านน้อมนำ เอาน้อมนำกำสอนของพระสัมมาสัมพุทธเจ้ามาอู้มาจ๋าญาติโยมตังหลายได้ฟังกั๋น อย่างนี้เป๋นประจ๋ำเต้าตี้ผ่านมา หลายครั้งหลายหน ก็ขอบอกบุญญาติโยมตังหลาย หลายครั้งหลายหน ตี้อู้ญาติโยมตังหลาย อำนวยอวยพรญาติโยมตังหลาย วันนี้อาจจะเป๋นวันเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง อาตมาภาพขออ้างอิงองค์คุณพระศรีรัตนตรัย ขอมีความสุข มีความเจริญ กึ๊ดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร